여호와여 광대하신과 권능과 영광과 이김과 위험이 다 죽게 속하여 싸우니 천지에 있는 것이 다 주의 것이로서이다. 여호와여 주권도 죽게 속하여 싸우니 주는 높사 만유의 머리시민이다. 부와 기가 죽게로 말미안고 또 주는 만유의 주제가 되사 손에 권세와 능력이 싸우니 모든 자를 크게 하심도 강하게 하심도 다 주의 손에 있나이다. 우리 하나님이여 이제 우리가 죽게 감사하오믄 주의 영화로운 이름을 찬양하나이다.